ต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามต้นธง สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน สลับสับเปลี่ยนกั๋น แล้วก็ถ้าขึ้นศักราชใหม่ ปี๋ 2564 ก็ช่วงรายก๋านวันจันทร์เมื่อเจ๊า ตี๋ 4 เถิงตี๋ 5 นี่จะเป๋นรายก๋านภาคภาษาไตใหญ่ โดยพระคุณเจ้าตุ๊ลุงโอ เปิ้นอยู่ตี้วัดเชตวัน อำเภอดอยหล่อเฮาเนี่ย เปิ้นมาอยู่เกือบ 20 กว่าปี๋แล้ว ศรัทธาญาติโยม ก็เป๋นธรรมะภาคภาษาไตใหญ่ สื่อสารไปเถิงญาติโยมตี้มาอยู่บ้านเฮาเมืองเฮาก็หลาย ตังปุ้น แม่อายก็นัก ตี้เปิ้นอู้ได้นะ แม่อาย เมืองฝาง ไชยปราการ ทั่วทุกตี้อะ ปี้น้องไตใหญ่เปิ้นก็จะได้ฟังธรรมะในช่วงวันจันทร์เมื่อเจ๊า ถ้าว่าวันจันทร์เมื่อแลง ถ้าว่าตุ๊ลุงโอเปิ้นปอจะว่างได้ ในศักราชใหม่ในวันจันทร์ ก็จะได้ถวายเวลาหื้อเปิ้นแถมชั่วโมงอี้นะ ล็อกวันจันทร์ไว้อี้เนาะ ถ้าเฮาได้ฮู้เวลาอย่างอี้ก็ เปิ้นก็จะฟังกั๋น เรื่องเวลานี่สำคัญ คนส่วนใหญ่เฮาบ่ล่ำได้ใส่ใจ๋กับเรื่องเวลานักเต้าใด แล้วก็บ่ได้หื้อความสนใจ๋ว่าเวลาจะมีผลกระทบต่อชีวิตตั๋วเฮาอย่างใด บางคนก็เลยป่อยเวลาหื้อผ่านไปกับสิ่งตี้บ่ใจ้สาระแก่นสารอะหยัง ตั้งแต่เกิดมา เฮาก็ใจ๊เวลาในก๋านฮ่ำก๋านเฮียนศึกษา ก๋านบริหารร่างก๋าย ก๋านอู้ก๋านจ๋า ก๋านนอนหลับพักผ่อน ก๋านกิ๋นก๋านแอ่ว ทำงาน ตลอดจ๋นเถิงอะหยังต่างๆ มากมาย ในแต่ละวันแต่ละวันนี่ก็ผ่านไป อย่างกับวันนี้อะ แหมสักบ่กี่ชั่วโมงก็จะค่ำมืด ญาติโยมว่าบ่าเดี่ยวนี้ 3 โมง เดี๋ยวแหมสักกำก็ 4 โมง เดี๋ยวก็ดีเซาะกิ๋น ก็เดี๋ยวก็อาบน้ำพักผ่อนนอนหลับ ตื่นมาก็เป๋นแถมวันนะ บางทีเฮาบ่ได้เฉลียวใจ๋ว่าขณะตี้เวลาล่วงเลยผ่านไปนั้น ก็ได้นำสิ่งตี้มีก้า สิ่งตี้สำคัญต่อก๋านแสวงหาแก่นสารสาระในจีวิตของเฮา คือก๋านได้สั่งสมบุญ สั่งสมบุญกุศล เปื้อเฮาจะได้บรรลุมรรคผล ในเวลาตี้ผ่านไปโดยตี้บ่ผ่านแล้วผ่านเลย มีความจริงเกี่ยวกับเวลาตี้ส่งผลต่อชีวิตเฮาทุกคน ต่อสรรพสิ่งทุกอย่างหมดเลยอะ ศรัทธาญาติโยม บ่ใจ้เฉพาะตั๋วมนุษย์เฮา ตั๋วมนุษย์เฮานะ ทุกสิ่งอย่างตี้ตั้งอยู่บนโลกนี้ ญาติโยมท่านตังหลาย ก็ยังคงต้องเข้าอยู่ในเงื่อนไขก๋านจัดเรื่องเวลา ศรัทธาญาติโยม ท่านผู้ฟังญาติโยมท่านตังหลาย ก็จะมานำเสนอหื้อศรัทธาญาติโยมได้ฟัง บ่ว่าเฮาจะชอบใจ๋ก้ำชอบใจ๋อย่างใดก็ลองฟังผ่อเนาะ ความจริงเกี่ยวกับเวลาตี้ส่งผลกระทบต่อจีวิตของเฮาทุกคน มีอยู่ห้าอย่าง ห้าประก๋าน ประก๋านตี้นึ่ง ผ่านไปแล้วย่อมผ่านเลยไป แม้เรื่องนี้จะเป๋นเรื่องของความจริงตี้กู้คนฮู้ดี แต่ก็บ่ล่ำมีใผได้สังเกตว่า เวลาทุกวินาทีตี้คืบคลานเข้ามา ส่งผลกระทบอะหยังกับจีวิตเฮาพ่อง สอง เวลาได้นำเอาความสดใส ความแข็งแรงจากเฮาไป เมื่อเวลาผ่านไป อายุสังขารวัยของแต่ละคนก็เพิ่มขึ้นต๋ามลำดับ อย่างกับปี๋ 63 เนี่ย ค้างแถมบ่กี่วันน่ะเนาะ เดือนธันวาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 22 ก็เหลือเวลาแถม 7-8 วันน่ะ ศรัทธาญาติโยมตังหลาย นำอายุเอาวัยเอาสังขารของเฮา อายุก็เพิ่มขึ้นต๋ามลำดับ สังขารก็ร่วงโรยไปต๋ามลำดับ แต่เฮาจะบ่ล้ำสังเกต หรือว่าเฮาสังเกตบ่หัน เนื่องจากความเปลี่ยนแปลงหมู่นี้ก้อยๆ ไปอย่างจ๊าๆ ในตางพระพุทธศาสนาเปิ้นว่าสันตติ สันตติคือก๋านสืบต่อ คือความต่อเนื่องกั๋น หรือว่าก๋านเกิดดับตี้ต่อเนื่องกั๋น อย่างเฮาหายใจ๋เข้าหายใจ๋ออกเนี่ย มันต่อเนื่องกั๋นไป ถ้าเฮาบ่ตันสังเกตดีๆ เฮาก็จะบ่หันความเกิดดับ เนี่ย ยกตั๋วอย่างตี้เฮาได้หันเป๋นรูปธรรมอย่าง เมื่อเฮาหวีผมเนี่ย เส้นผมเส้นนึ่งก็หลุดออกจากหนังหัวหนังศีรษะ แล้วก็มีเส้นผมใหม่เกิดขึ้นมา เฮาตัดเล็บได้ติ๊ดสองติ๊ดก็เล็บก็งอกมาแถม เซลล์ผิวหนังหลุดลอกออกไป ก็เกิดเซลล์ใหม่ขึ้นมาอย่างนี้ อันเนี้ยลักษณะความสืบต่อ ลักษณะก๋านต่อเนื่อง ในภาษาพระเปิ้นฮ้องว่าสันตติ ต่อเนื่องกั๋นอย่างอี้นะ ก็เยียะหื้อคนส่วนใหญ่ผ่อบ่หันความเปลี่ยนแปลงตี้เกิดขึ้นกับตั๋วเก่า แต่เมื่อเวลาผ่านไปเมินเข้าเมินเข้าหลายปี๋ 5 ปี๋ 10 ปี๋ ยิ่งคนใก้ตี้จะเกษียณอายุเนี่ย 58 59 เนี่ย โอ้ เหมือนว่าหยังมาเวย ทำงานบ่เต้าใดนะ ก็เลยสังเกตหันว่า เออ วัยเฮาเปลี่ยนแปลงไป จากวัยทารกมาเป๋นวัยละอ่อน เด็กเล็ก เด็กน้อย เด็กอ่อน จากเด็กเล็กก็มาเป๋นเด็กโต จากเด็กโตก็เข้าสู่วัยรุ่น จากวัยรุ่นก็เข้าสู่วัยเรียน วัยทำงาน จากวัยทำงานก็เข้าสู่วัยผู้ใหญ่ จากวัยผู้ใหญ่ก็เข้าสู่วัยชรา กว่าตี้เฮาจะฮู้สึกตั๋วเองเปลี่ยนแปลง เวลาก็ผ่านไปหลายปี๋ พร้อมกับความสมบูรณ์ความแข็งแรงของเฮาก็เริ่มตี้จะเสื่อมถอยลงไป เมื่อหนุ่มเมื่อกำเฮานี่ จะย่างจะเตียวจะเกี้ยวจะกิ๋นนี่มันคล่องนะ อู้ง่ายๆ ทำงานแต่ก่อนนี่ ติ้วปูนสองคุนี่นะ ติ้วล่น ติ้วล่นนะ ทำโอเลยเวลาไปก็มี ปูน 50 กิโลถุงนึ่งเนี่ย แบกไป เข้ากระสอบนึ่งเนี่ย แบกไป เออ บ่าเดี่ยวนี้ ดินกี่มอกสามก้อนนี่ยังย้างสามตี้กั๋นนะ เตียวไปบ่กี่เมตรเนาะ เอาง่ายมอกเตียวมาวัดอีกเต๊อะ หยุดสามตี้กั๋นนะ เออ มันเป๋นอย่างอั้นแต๊ ศรัทธาญาติโยมต้านตังหลาย เฮาเข้าสู่ผู้สูงวัย ก็ขอหื้อคุณธรรม ขอหื้อจิตใจ๋ของเฮานั้นสูงไปตวยนะ ข้อตี้สาม ก๋าลเวลาเอาความชรามามอบหื้อ อย่างสิ้นปี๋นี่เฮาจั่งมอบของขวัญหื้อกั๋นอี้เนาะ ส่งความสุขหื้อกั๋น แต่เวลานี่มอบความชราหื้อเฮา มอบอายุตั๋วเลขตี้เพิ่มขึ้น ตี้เฮาบ่อยากได้ แต่เฮาต้องได้ เฮาต้องยอมฮับนะ ญาติโยมต้านตังหลาย ความชราหมายเถิงความคร่ำคร่า ความเสื่อมของสังขารร่างกาย อายุตี้เพิ่มขึ้นไป เมื่อความชรามาเถิง คนส่วนใหญ่ก็จะฮู้สึกได้จากความเปลี่ยนแปลงของสรีระร่างกาย แขนขาเฮาไปตุ๊บไปต๋ำอะหยังตะก่อน มอกวันสองวันก็หาย บ่าเดี่ยวนี้จ๊ำเป๋นเดือนปู้นน่ะ ยิ่งหน้าหนาวนี่ซ้ำฮ้าย มีแผลนี่นานหายเนาะ กิ๋นอะหยังตะก่อนนี่ โอ้ ข้าวนี่หมาบลื่น หมาบลื่น บ่าเดี่ยวนี้ ลิ้นมันใค่จ๋างไปละ กิ๋นอะหยังก็บ่ใค่ลำ เมื่อหนุ่มเมื่อน้อยนี่ อาบน้ำนี่ โอ้ เดิ็กเดิ่งเกิ่งคืนนี่ อาบน้ำเย็นสบายเนาะ ใส่ก้าเสื้อกล้ามออกล่น ปั่นรถถีบ เฒ่าแก่มาแล้ว โอ้ ใส่ผ้าบ่ฮู้กี่จั๊น วันเนี้ยใส่เสื้ออุ่นวันค่ำ วันสองวันมาเนี่ย ถุงเท้ากา หมวกกา เยียะ ความแข็งแรงนี่ก็ลดน้อยถอยลงไปชัดเจน แต่แม้อย่างนั้นก็ยังมีคนน้อยนักตี้จะย้อนปิ๊กมาพิจารณาว่า ตลอดเวลาตี้ผ่านมาตั๋วเก่าได้สั่งสมความดีอะหยังนักน้อยเต้าใด ได้ทำบุญสุนตาน ได้ปรับเปลี่ยนพฤติกรรมไว้อย่างใด แล้วก็มีความเป๋นไปเปื้อบรรลุเป้าหมายของชีวิตแล้วกา นะ ก็ว่าป่อยเวลาผ่านแล้วผ่านเลย อันตี้สี่ เวลานำโอกาสดีๆ ของชีวิตหื้อล่วงเลยผ่านไป เพราะเวลาตี้เหมาะสมแล้วก็ดีตี้สุดตี้จะสร้างบุญสร้างบารมีได้ ก็คือเมื่ออยู่ในยามหนุ่มยามสาว ยามตี้เฮาแข็งแรงร่างก๋ายสมบูรณ์นะ แต่คนจ๋ำนวนนักกลับใจ๊สังขารร่างก๋ายตี้แข็งแรงดี ตี้สมบูรณ์ดี ไปใจ๊เอาระยะเวลานี้ ไปลงกับสิ่งตี้บ่ใจ้เป๋นสาระแก่นสารอะหยัง แตนตี้จะขจายเฮ่งสร้างบุญสร้างกุศลหื้อยิ่งขึ้นไป บางคนเถิงกับมีความหันผิดไปว่า รอหื้อเฒ่าหื้อแก่ก่อน ก่อยเข้าวัดเข้าวา ซึ่งหลายคนก็บ่มีโอกาสมีชีวิตจ๋นเถิงต๋อนนี้ อย่างอาตมาเกยเปรียบเทียบหื้อญาติโยมเขาฟัง จีวิตเฮาเหมือนผลไม้ เหมือนบ่าม่วง เหมือนลำไย บางหน่วยก็สุกขำต้น เตี้ยขำต้น ก็อย่างหมู่เฮาตังหลาย คนเฒ่าคนแก่เนี่ย มันสุกเตี้ย บางแก่นก็ก่ำลังจี๋ ก่ำลังจ้ออยู่ก็หลุดไปเหีย แมงเอาไปกิ๋นเหีย เขาแม่นไปกิ๋นเหีย หลุดไปเหียจากควน ทั้งๆ ตี้หนุ่มอยู่ เหียงไปเหีย เหียงไปเหีย เหลียงไปเหีย เนี่ย อันนี้บ่ได้ใหญ่สักกำ เนี่ย บางทีก็ เออ รอหื้อเฒ่าหื้อแก่ก่อน บ่าเดี่ยวนี้ยังม่วนงันสันเหล้าอยู่ กึ๊ดผิดไปเนาะ ญาติโยม ก็เลยเป๋นเรื่องตี้น่าเสียดาย ถ้าป่อยหื้อโอกาสดีๆ ของชีวิตนี้หลุดลอยไป ก็เพราะความประมาทของตั๋วเก่านั่นเนาะ ท่านผู้ฟัง อันตี้ห้า เวลาได้นำความพลัดพรากมาหื้อ อันนี้เป๋นความจริงแน่นอนสำหรับกู้คนอะ ในขณะตี้เวลาผ่านไปนี่ แม้อาจจะส่งผลกระทบต่อชีวิตแต่ละคนบ่เหมือนกั๋น แต่ตี้เหมือนกั๋นก็คือ กู้ชีวิตล้วนบ่ายหน้าเดินทางไปสู่จุดสุดท้าย นั่นหมายถึงก๋านพลัดพราก ตี้สุดมาก็ต้องจากกั๋นไป บ่ตั๋วเฮาก็ตั๋วเขานะ สำหรับคนตี้บ่ได้สร้างความดีอะหยัง เพราะว่าเมาป่อยหื้อโอกาสดีๆ ในชีวิตผ่านเลยไป ก็จะไปประสบวิบากตี้ตั๋วเองทำไว้ในโลกหน้าปู๊น โดยตี้บ่อาจจะย้อนเวลาปิ๊กมาแก้ตั๋ว บ่ใจ้เหมือนเฮาไปสอบ สอบแก้ตั๋วนี่ ชีวิตจริงนี่มันบ่ได้นะ ญาติโยมบางที คนหนุ่มคนก่ำออกข่าวมา แต่ว่าวันซืนนี่ แต่ว่านี่บ่ได้กะ ไปขอสตางค์เปิ้น 300 นะ คนหนุ่มคนก่ำเขานี่อารมณ์เขารุนแรงเนาะ เออ ก็ฮักกั๋นจัดดี ขอสตางค์ 300 บ่ได้ เออ ก็ไปฆ่ากั๋นต๋ายเหีย แถมรายนึ่งก็เอาเปิ้นไป ยับเปิ้นไป บุบไปตี๋วะ เออ แล้วบ่าเดี่ยวนี้ ถ้าว่าเปิ้นยับได้ก็ ขอย้อนเวลาปิ๊กไปอี้วะ ถ้าปิ๊กไปได้ก็บ่เยียะอย่างอี้แหมเมาะเนี่ย มันบ่ได้ลูก เนาะ อันตี้เฮาผ่อหนังผ่อละคร เฮาแยกได้หมดว่าอันนั้นเป๋นตั๋วโกง อันนี้เป๋นตั๋วฮ้าย แต่เมื่อชีวิตจริงเป๋นจาใด เฮาเถิงเลือกบ่ได้ ปฏิบัติบ่ได้ ผ่อหนังผ่อละครนี่ โอ้ แยกแยะได้นะ บางทีเนี่ย สิ่งหมู่นี้นี่ ย้อนไปนี่บ่ได้ละ ก็มานั่งกิ๋นแหนง ฮู้อย่างอี้บ่เยียะตึงดี ไก่เต๋มเล้า ข้าวเต๋มหลองนี่กิ๋นเสี้ยงเนาะ ตี้กิ๋นบ่เสี้ยงนี่คือกิ๋นแหนงเนี่ย ดังตี้องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสไว้ในสูตรสูตรนึ่งจื้อว่าเทวทูตสูตร ความว่าผู้ตี้ประมาททำบาปไว้ต๋อนมีชีวิต เมื่อละโลกไปพญายมจะถามเขาว่า ต๋อนยังมีชีวิตอยู่ได้หันเตวทูตห้าก่อ เตวทูตห้าก็คือละอ่อนเกิดมาใหม่ คนแก่ คนเจ็บ แล้วก็คนตี้ถูกลงโต้ษจองจ๋ำ แล้วก็คนต๋ายเนี่ย เฮาตังหลาย อู้เถิงชีวิตความเป๋นจริงเฮาตึงวันนี้เฮาหันหมดเนาะ นะ พระพุทธเจ้าเปิ้นหันราหุลนี่เปิ้นบ่เอาเลยละ ราหุลังชาตังไปเลย แต่หมู่เฮาตังหลายนี่ ลูกหลานเกิดใหม่นี่เฮาดีใจ๋กั๋นเนาะ โอ้ ดีอกดีใจ๋ มัดมือตื๋อขวัญ นะ คนเฒ่าก็มีหลานนี่ซ้ำดี โอ้ จื้นนะ เฮาหันหมด เฮาคนแก่เฮาก็หัน เฮาไปโฮงยกโฮงยานี่ โอ้ ล้นออกมา นอนตังนอกก็มี เจ็บอย่างใดก็มี เอ้ย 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 ก็มี ตี้มาใหม่ๆ สดๆ ร้อนๆ ก็มี ญาติโยมต้านตังหลาย คนเหาะนอนห้องไอซียูมีก้า สายออกซิเจน สายน้ำเกลือระยงระยาง คนตี้นอนบ่ฮู้สึกตั๋วก็มี คนแก่คนเฒ่าเฮาก็หัน เฮาผ่อคนรอบข้างเฮานี่ รุ่นราวคราวเดียวกั๋นกา กาว่าเฮาหันคนตี้ถูกตัดสินลงโทษ เอาไปติดคุกติดขังเนี่ย แถมอย่างนึ่งตี้เฮาหันชัดตี้สุดนั่นคือคนต๋าย เฮาก็ไปร่วมงานศพมาบ่ฮู้เต้าใดแล้ว แต่เฮาหันแล้ว เฮาหันเลย เฮาบ่ได้พิจารณา นะ พญายมเปิ้นถามว่า เกยหันก่อนี่ ถ้าเขาตอบว่าหัน นะ พญายมจะถามเตือนสติต่อไป ถามว่า หันแล้ว ตั๋วท่านนั้นก็มีสติดี เป๋นผู้ใหญ่แล้ว เนาะ เกยกึ๊ดพ่องก่อว่า ตั๋วเก่าจะต้องเป๋นอย่างอั้น เป๋นกำถามตี้สองอะ เกยหันก่อ เด็กทารก คนแก่ คนเจ็บ คนถูกลงโทษจองจำ คนต๋าย เกยหันก่อ หัน เกยหันก่า เพราะตลอดระยะเวลาตี้เป๋นมนุษย์เนี่ย ตี้ใจ๊ชีวิตในเมืองคนเนี่ย หันหมู่นี้หมดแล้ว อี้นะ โอ้ หันแล้วก็ดีก่า อี้เนาะ หันแล้วกึ๊ดอะหยังได้พ่อง เนี่ยก่า ตั๋วเก่าก็จะต้องเป๋นอย่างอี้นะ ฮู้สึกอย่างใด เนี่ยก่า เมื่อเกิดมาก็ไล่ระดับตั้งแต่ละอ่อนน้อย โอ้ย ง่ายยังลูกหลานเฮาเต๊อะ ญาติโยมเขาหันเขาตั้งแต่น้อยๆ แล้วเดี๋ยวเขาใหญ่มาแล้ว เฮาลองไปเอาของเก่าๆ ของเขาต๋อนเขาเป๋นละอ่อนน้อยเอามาผ่อเต๊อะ มันจะหันชัดเลยอะ เสื้อผ้ากา ของเล่นหรือฮูปถ่ายอะ มันก็บ่กี่ปี๋มานี่นะ เฮาได้หันอยู่นะ ในช่วงชีวิตของเฮานี่นะ ช่วงระยะเวลาตี้เฮาอยู่เนี่ย ตี้เฮายังมีลมหายใจ๋อยู่เนี่ย เฮาหันอยู่ลอ นะ แล้วก็เปิ้นก็จะถามว่า โอ้ เมื่อหันแล้วเนี่ย แม่ มีความสิ่งหมู่เนี้ย หันแล้วมีสติกึ๊ดจะใด ควรตี้จะเฮ่งทำความดี ขจายทำกุศล ตางก๋ายวาจาใจ๋อย่างใดพ่อง นี่ก่า ถ้าเฮาไปตอบหรือว่าคนนั้นไปตอบว่า โอ้ ก็บ่ได้กึ๊ดอะหยังอะ หันก็หันอย่างอั้นอะ อี้นะ โอ้ มัวเมาประมาท พญายมเปิ้นจะบอกว่า เออ เนาะ บ่ได้ทำความดีอะหยังนักกานี่ ก๋ายวาจาใจ๋ เพราะไปมัวเมาประมาท ฉะนั้น นายนิรยบาล เนาะ นายนิรยบาลเปิ้นก็จะลากแขนไป เอาไปลงโทษ นะ เพราะเฮาประมาท ก็เป๋นบาปเป๋นกรรมนั่นนะ เนาะ ญาติโยม บ่ใจ้ป้อใจ้แม่ บ่ใจ้ปี้ใจ้น้องทำหื้อเฮา บ่ใจ้เปื้อนฝูง บ่ใจ้ญาติมิตรทำหื้อเฮา เนาะ บ่ใจ้สายโลหิตตี้จะเยียะหื้อเฮา บ่ใจ้ใผทำหื้อเฮา นะ เพราะเฮาทำตั๋วเองนั้น เฮาก็จะต้องไปเสวยวิบากกรรมตั๋วนี้ นะ ญาติโยม ฉะนั้นเวลาก็เลยมีคุณค่าสำหรับกู้ชีวิต แม้เวลาจะเดินทางไปโดยตี้เฮาบ่ฮู้สึกตั๋วก็ต๋าม เฮาก็จะต้องพยายามพิจารณา เปื้อใจ๊เวลาตี้มีอยู่เนี่ย หื้อเป๋นประโยชน์แก่ชีวิตของเฮานักตี้สุดเลย ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย นะ พิจารณาหื้อดีเนาะ ถ้าเฮาพิจารณาไป พิจารณาไปเฮาก็จะเกิดความกึ๊ดขึ้นมาว่า เออ เฮาเกิดมาหยังมาดีแต๊ดีว่าน้อ ได้ชีวิตได้สังขารตั๋วนี้ลู่นี่ มีโอกาสดีลู่นี่ ต่อนี้ไปเวลาตี้เหลืออยู่เนี่ย เฮาจะเฮ่งไหว้พระสวดมนต์ แป๋งใจ๋ของเฮาหื้อดีเนี่ย หื้อสมกับกำว่ามนุษย์เนี่ย กำว่ามนุษย์ มนุษย์นี่ มาจากกำว่า มนะบวกกับอุสยะ มนะแปลว่าใจ๋ มนะ มโน อุสยะแปลว่าสูง เอามารวมกั๋น มนุษย์ก็เลยแปลว่าคนมีใจ๋สูง ใจ๋รุ่งเรืองนี่เนาะ ในภพภูมิต่างๆ ถ้าว่าคนตี้เปิ้นเกยได้อ่านได้เขียน เปิ้นเกยได้เฮียนมา หรือญาติโยมฟังสถานีรายก๋านของครูบาอาจ๋ารย์ก็มี ตี้เปิ้นบรรยายอภิธรรม พระไตรปิฎกลอยฟ้าก็เนี่ย รายก๋านคลื่น 104 เฮานี่มีนักอะ เปิ้นก็จะแจกแจงหื้อภพภูมิมนุษย์เฮานี่เป๋นภพภูมินึ่งในจ๋ำนวน 31 ภูมิ ถ้าไปจัดอยู่ในภพสาม มนุษย์เฮานี่อยู่ในกามภพเนาะ นะ กามภพก็คือเป๋นตี้เกิดของผู้ตี้ยังเกี่ยวข้องอยู่กับกาม กิ๋นกามเกียรติเนี่ยกะ เนาะ ก็คือกิ๋นเหีย กั๋วภัยเหีย ขับถ่ายเหีย สืบพันธุ์เหีย นอนหลับเหีย เนี่ยกะ มันจะเกี่ยวข้องกับหมู่เนี่ยกะ นะ เป๋นภพของผู้ตี้ยังมีความฮัก ความใค่ ความอยาก ความพึงพอใจ๋เนี่ย ภูมิตี้อยู่ในภพตึงหมดนี่ เปิ้นมีอยู่ 31 ภูมิ ตี้เฮาเกยได้ฟังครูบาอาจ๋ารย์ มนุษย์ 1 สวรรค์ 6 พรหม 20 เนี่ย อบายภูมิ 4 เนี่ย นะ เนี่ย ศรัทธาญาติโยม มนุษยภูมินี่ก็คือภูมิ คือโลกตี้อาศัยของสัตว์ผู้มีใจ๋สูงนี่นะ ก็เป๋นภูมิอยู่ก๋างๆ เนาะ ก๋างๆ ก็คือสร้างได้ตึงบุญ สร้างได้ตึงบาป เอียกะ อย่างเฮาตังหลายตึงวัน อย่างวันนี้วันศีลเอีย วันศีลก็ยังเป๊ะตะฮอด มีข่าวเรื่องอกุศลน่ะ ฉกชิงวิ่งราว ข่มขืน เบียดเบียน แล้วก็แหมข่าวนึ่งก็ไปวัดไปวา ใส่บาตรทำบุญ ไหว้พระสวดมนต์เนี่ย มนุษย์เฮานี่มัน เปิ้นแป๋งวันศีลมาหื้อแล้วก็ยังบ่เข้าใจ๋เตื้ออะ ก็เพราะเขาหลงนั่นน่ะอะ เนาะ 7 วันไหนเปิ้นก็แป๋งมาหื้อเหียวันเนี่ย มาเตื๋อนสติ เนาะ อันนี้ก็แป๊ตะฮอดจะมีข่าวนี่นะ ถามตั๋วเฮานี่ ถามตั๋วเก่าเฮานี่ว่าเฮาจะอยู่ฝ่ายไหน อกุศลกับกุศลนี่เนาะ แต่ทุกคนก็ต้องตอบว่าขออยู่ฝ่ายกุศลนะ แต่เวลาไปปฏิบัติจริงๆ แล้ว ไปเจอสภาวะ ไปเจอเหตุก๋ารณ์แล้วบางทีกิเลสมันบ่ยอมนะ มันเป๋นอย่างอั้นแต๊ กิเลสมันบ่ยอม มันก็เลยนำเฮาไปสู่ภูมิทุคคติ แต่ถ้าเฮาเป๋นฝ่ายกุศล เฮาก็ไปสู่ภูมิสุคติเนาะ เป๋นก๋านเสวยผลละ จะบุญก็จะบาปก็อย่างตี้บอกนะ ผ่อละครนี่แยกแยะได้หมด จังตั๋วร้าย อันนี้มันค่ำนางเอกเนี่ย ตั๋วโกงเนี่ย อันนี้ตั๋วฮ้ายโน่นนี่ อันไหนดีบ่ดีเฮานี่แยกได้หมด เวลาเฮาผ่อละครน่ะ แต่เวลามาเจอของจริงแต๊ แยกบ่ได้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ โอ้ ศรัทธาญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลายมา ก็เวลาก็อู้ไปก็ม่วนไปติ๊กๆ เหาะ เนาะ อู้ไปก็ม่วนไปติ๊กๆ ก็ไป 40 นาทีแล้วอะ โห ยังมาโวยนะ อ้าว ก็เป๋นหยังเนาะ ศรัทธาญาติโยม จะได้ลองฟัง ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ว่าฟังอยู่ตี้ไหนตังใด ชัดก่ำชัดกาอี้นะเนาะ เฮาก็มาเปลี่ยนบรรยากาศ ตึงอยู่ตวยกั๋นแถมปุ้น ไปเถิงปุ้นอะ ศรัทธาญาติโยม 5 โมงปุ้นก่อน ปะเลอะ เวลาปะเลอะปะเต๋อ เนาะ ต้านผู้ฟังญาติโยมต้านตังหลาย ก็เดี๋ยวเฮาก็มาอู้กั๋นแถม เอ้า ใผจะโทรเข้ามาแจ้งผลก๋านฮับฟัง จะอู้จะจ๋าก็เจริญปอนเข้ามาเน่อ 0998366322 เดี๋ยวมาฟังกั๋นต่อ เปลี่ยนบรรยากาศ อุณหภูมินี่ก็ยังเย็นอยู่เน่อ ญาติโยมเน่อ สภาพอากาศก็กี่องศานี่ 25 วะ โอ้ ก็ม่วนอยู่เนาะ บ่ต้องได้เปิดแอร์เปิดหยังอะ เจริญปอน จากตังใด โอ้ แม่เสพินกา อ๋อ เสียงเหมือนแม่เสพินเนาะ เสียงเบาไปหอ หนองบัว เดี๋ยวเน่อ โมทนาเน่อ สาธุ อ๋อ เดี๋ยวก่อนเนาะ ขออนุญาต เสียงเบาไปก็เดี๋ยวก็ปิดโทรศัพท์ก่อน ช่างเปิ้นแนะนำอย่างอี้ ปิดแล้วเปิดใหม่วะ อ่ะ ปิดแล้วเปิดใหม่กั๋น 0998366322 ก็โทรมาอู้มาจ๋ามาสนทนา ใผจะแจ้งผลก๋านฮับฟัง ก็ขอเจริญปอน โทรเข้ามา ฟังจากตี้ไหนตังใด ใก้ๆ อย่างใด เขียนเบอร์ไว้ก่อน ก็มาอั้นจะหลงนะ อ้าว ฮับสายแล้ว ได้ยินทีแล้วกะ กำนี้ เจริญปอน เจ้า ไหว้สาเจ้า ได้ยินแล้ว เจ้า ได้ยิน เจ้า ชัดแล้ว ได้ยินอยู่ เจ้า เสียงดีๆ เจ้า อยู่ตี้ไหนตังใด อยู่เวียงป่าเป้าเจ้า แม่จันทนีเจ้า เวียงป่าเป้าเนาะ เจ้า เจ้า เวียงป่าเป้า เจ้า ตรงสายหน้าเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เออ ดีละกะ เจ้า เจ้า ดงหลายหน้า ตามก๋ำลังใจ๋นะเจ้า วปป เจ้า สาธุ สาธุ เจ้า 0998366322 เจริญปอน จากแม่จ๋าเจ้า ท่านพระครู จากตังใด จากหมู่ 11 ข่วงเปาจ๋อมตองเจ้า อ๋อ หมู่ 11 ข่วงเปาเนาะ เจ้า อัน เจ้า ได้ยินทีก่อ อยู่บ้านตึงฟังท่านพระครู ฟังตลอดเลย ฟังกู้ต๋นกู้องค์ แต่บ่ได้อยู่บ้าน สมเร็จฟังเจ้า อยู่ใก้หั้นนี่ชัดเจนเนาะ เจ้า ชัดเจนดี เจ้า ท่านพระครู ฟังป้อยดี ยังหนาวจ๋อมตองน่ะ ยังหนาวเลย เหมือนกั๋นนะ เจ้า ดอยหล่อนี่ก็เย็นหนาวเหมือนกั๋น เจ้า เจ้า แม่จ๋าเจ้า โมทนา เจ้า 0998366322 อ้าว ใผ จะอู้จะจ๋าก็โทรเข้ามา แหม 15 นาทีเนาะ เขียนเบอร์ไว้เนาะ อ้าว เจริญปอน ไหว้สาเจ้าต้านพระครู ว่าจะใด โอ้ บางคนน่ะ ชีวิตมีก้า 200 300 อะ ต๋ายกับสตางค์ 200-300 ก็ฆ่ากั๋น โอ้ เขายังมาใจ๋ร้ายกั๋นล้ำเลย กิ๋นเหล้าเมายาน่ะเนาะ ส่วนมากนี่มันนี่ติดยาบ้าไปนักอะเนาะ ไปหลงตัดนั่นหมด เซาะเอามากิ๋นเป๋นบ้าเป๋นบอกั๋นไปหมดน่ะ ยาเสพติดไปเหีย เปิ้นเปิดลำโพงก้า ตี้เสียงเปิ้นก่อยนั่นน่ะ เออ มันเป๋นตาของเฮาเพ่เนาะ อ๋อ ชัดเจนดีเน่อเจ้า ไหว้สาเจ้า ปกติแล้ว เป๋นตาโทรศัพท์ตั๋วนี้มันนั่น แล้วไปละ เอา เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน หนองบัวไชยปราการเจ้า เออ อันตะกี้น่ะเนาะ เจ้า ตะกี้บ่ใค่ได้ยินที บ่าเดี่ยวนี้มาดังดีเนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ น่าจะหนาวเหมือนกั๋นเน่อ ตังปุ้นน่ะนะ เจ้า ขนาดอะ ได้ยินป้อยดี หนาวขนาด ได้ยินป้อยดีเนาะ เจ้า โมทนา ชัดเจนดีเจ้า สาธุ อ้าว หนองบัว ไชยปราการ หนองบัว 0998366322 เจริญปอน ไหว้สาเจ้า จากตี้ไหน ท่านพระครู เจ้า โทรจาก ฟังอยู่เน่อ เออ โทรจากตังใดนี่ อันวัดสันป่าเหียง จันติดเจ้า อ๋อ สันป่าเหียง จันติดเจ้า สันป่าเหียง ได้ยินถี่ก่อแม่ เจ้า ได้ยินจักทีละ เออ ดีก่าเนาะ จังหวัดละปูนน่ะ ตำบลมะเขือแจ้เจ้า มะเขือแจ้ ฟังคลื่นหยังนี่ ฮะ ฟังสถานีไหนแม่ ทางนี้อัน ฝายหินกะ 14 104 104 อ๋อ เจ้า อี่แม่อายุเต้าใด 85 เจ้า โอ้ เกยหันกั๋นแล้วกะ ฮะ เกยหันตุ๊เจ้าล่ะ เกยหันเฮาแล้วยัง เกยปะกั๋นก่อ เจ้า ได้ปะกั๋นกำเต๋อกะ ฟังเจ้า ฟังตลอดนี่ ฟังนี่ปะตังวิทยุ เจ้า ฟังกั๋นเจ้า โมทนาเน่อ เจ้า สายต่อไป 85 แล้ววะ แม่อุ๊ย เจริญปอน เจ้า ไหว้สาเจ้า อันนี้อยู่ตี้ไหน อยู่ห้วยไส้ มันทิเจ้า อ๋อ ห้วยไส้ เจ้า ห้วยไส้ ห้วยยาบ ห้วยไส้ ห้วยยาบ ปุ้นเนาะ บ้านทิปุ้นเนาะ ได้ยินถี่ก่อ เจ้า ได้ยินถี่เจ้า 104 นี่ก้า เจ้า 104 เจ้า ดูต่างฟังไงแต่ เจ้า ดูต่างฟัง โมนเนี่ย เจ้า โมนใจ๋นี่ ถูกใจ๋ ถูกใจ๋ ฟังมันโมนเนาะ สุขอกสุขใจ๋ เออ ฟัง ท่านพระครู โมนเข้าใจ๋ดี เข้าใจ๋ดี แม่อายุเต้าใด 65 เจ้า 65 แต่กี้ 85 เดี๋ยวนี้ 65 เออ เจ้า บุญฮักษาเน่อ เจ้า ไหว้สา บุญฮักษา เจ้า ก็ส่วนใหญ่กั๋นเนี่ย 60 ขึ้น 40 ลงไปบ่ค่อยมีคนโทร คนหนุ่ม แต่เขาฟังนะ เขาฟังแต่เขาบ่โทร นะ ละอ่อนก็มี เขาอยู่ตวยอุ๊ย 0998366322 เจริญปอน เจริญปอน ไหว้สาครับ โอ้ ลุงทอนลู่แต่ โอ้ จ๋ำเสียงได้แต๊ เออ หายไปเมินลู่นี่ โอ้ 104 นี่ชัด ชัดแจ๋วเลยครับ โอ้ ใสปิ้งเลยเนาะ ใสปิ้งเลย ใสปิ้งเลยกะ ดูต่างฟัง วันนี้อันบ่มีหยังถามนะท่านพระครู โอ้ บัดเดี๋ยวนี้ลุงทอนจะเปลี่ยนเป๋นท่านพระครูนะ เขาว่าไปฮ้องตุ๊ลุงเหรอ เปิงว่ะ ตุ๊ลุงว่ะ ก็แล้วแต่ ฮ้องอย่างใดก็ได้ เขาว่ากั๋นนะ ลุงฮ้อง ลุงทอย ลุงฮ้องท่านพระครูเป๋นหยังเนาะ เออ ฮ้องหยังก็ได้อะเน่อ ตุ๊ปี้ตุ๊น้อง หลวงพ่อหลวงลุง ถามกั๋นเน่อ วันนี้ตุ๊ลุงยองมาเนาะ ตุ๊ลุงยองมาวันผัดปู้นก่ะ อ๋อ วันผัดก่ะ เณรลักษณ์ก็มา อ๋อ ผัดศุกร์ อ๋อ วันผัดวันศุกร์เนาะ เอาไหว้สาเลยตุ๊ลุงนะ ตุ๊ลุงนะ ตุ๊ลุงนะ ไหว้สาที่ท่านพระครู มันยังปากเลย เออ ไปเป๋นหยัง ไหว้สาเลย เออ เป๋นหยังอะ เออ เจริญปอน สวัสดีเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน อัน โทรมาจากหนองเจดีย์เจ้า หนองเจดีย์ป่าซางนี่ก่ะ เจ้า โอ้ ท่านพระครู ท่านพระครูเจ้า ว่า โทรไปกี่รอบก็ยังบ่ติดเจ้า โอ้โห ติดแล้วเดี๋ยวนี้ โทรติดแล้ว อ๋อ สัญญาณมันจะจ้าไปหน่อย เจ้า ติดแล้วเหรอ ฟังท่านพระครูก็เจ้าเลยเจ้า ส่วนมาก อัน ท่านพระครูเนี่ย จั่งเตสน์ธรรมอะ เออ วันหยังเจ้า โอ้ ก็มาวันจันทร์ก๋านปุ๊ดเนี่ยก่ะ อ๋อ เวลาบ่าย 3 นี่นะ ท่านพระครูเจ้า เออ ใค่ถามท่านพระครู สมมติว่าเฮาสวดมนต์เนี่ย มันขี้ข้อเจ้า อย่างใดสวดมนต์ขี้ข้อ เออ นั่งสมาธิอะเจ้า คำถามบ่แห้งเหรอ เอาถามแหมใหม่อะ เออ เดี๋ยวก่อนเจ้า เปิดโพงก่อน อัน ก็สมมุติว่าอัน เฮานั่งสมาธิเนี่ย เฮาจะกึ๊ดขี้ข้อเจ้า นั่งสมาธิไปกึ๊ดหยัง ก็ผ่อลมหายใจ๋ พุทโธ พุทโธนั่นก่ะ เจ้า เจ้าว่า พุทโธ พุทโธ เออ 15 อันก่ะ กำนะเจ้า เออ เอาว่าไปเรื่อยๆ บ่ต้องนับกี่ข้อ บ่กี่กำอย่างใดจ้างมัน อ๋อ ว่าไปเรื่อยๆ เจ้า เอาจ๋นความเปียรตี้สุดมันเลย บ่ต้องไปกะว่าเอา 10 เอา 20 10 กำอย่างใดก็บ่ต้องกะเน่อ อ๋อ พุทโธ เจ้า พุทโธไปเรื่อยๆ เจ้า เออ ก็นั่นก่ะ เจ้า เจ้า ก็เข้าวัดเข้าวานะเจ้า เอาจ๋นจิตสงบอะนะ เจ้า เออ ท่านพระครูเจ้า โมทนา เออ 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 เฮาจะไปกะว่าอย่างนั้นอย่างนี้ จะไปกะ เพียรทำไปเรื่อยๆ อากาลิโก ไม่จำกัดกาล เออ เอาความเปียรของเฮาว่า เออ เฮาว่า เออ เอาตะอี้ก็เปาะ เฮาก็เปลี่ยน เดินจงกรม เดินจงกรม ถ้าว่าไปเข้าปฏิบัติ เปิ้นก็เริ่มต้นอย่างละ 10 นาที 15 นาที 20 นาที 45 นาที กำนั้นก็อย่างละชั่วโมง กำนั้นก็มีกำหนดอะ ทุกขณะจิตไปเลยอะ กำนั้น ถ้าเฮาทำคล่องแล้วนะ เออ ทุกขณะจิตอะ ขณะตี้นั่งอู้อยู่นี่ก็เหมือนเดียวกั๋น นั่งฟังอยู่อี้ก็ได้นะ ได้หลายบัลลังก์แล้วเหรอ 0998366322 อ้าว หนองเจดีย์ เออ ก็ลืมถามว่าเปิ้นฟังคลื่นหยังวะ ลืมถามเปิ้นไปอะ เอามาแถมใหม่เนาะ 0998366322 ก็นึกว่าบ่มีใผฟังวะ เวลานี่นะ เวลานี่มันเป๋นภาคบันเทิงค่ะเนาะ เออ แต่เปิ้นก็ยังฟังกั๋นอยู่ เจริญปอน กราบไหว้สาเจ้าท่านพระครูอภิวัฒน์ อ้าว ธนวิโก แม่บุญพินเนาะ แม่บุญพิน โรงพยาบาลล้านนาเจ้า เออ ลุงพรไปน้อยใจ๋จ้ะ ลุงพร แน่ว่า ก็เดือดร้อนอย่างหยังลุงพร เออ ก่อนแซวเล่นลุงพรบ่ดาย เขาว่าจ้างเขาเต๊อะลุงพร เขานะมาเกิดรุนหู ไปน้อยใจ๋หยัง เป๋นก๋ำลังใจ๋ทุกๆ คนเนอะ เออ ท่านพระครูนะเจ้า โมทนา อ้าว สายต่อไป เจริญปอน ท่านพระครูเจ้า ตี้อยู่หนองเจดีย์เนี่ยเจ้า ฟังคลื่น 104 เจ้า เออ 104 ก็ได้อยู่กะ เจ้า 104 หนองเจดีย์ ฟังท่านพระครูก็เจ้า และตี้เจ้าโทรมาเยียะเจ้า ตี 3 นะ เจ้า แม่เจ้านี่ตี 3 นะ ฟังก่อ เจ้า อยู่ตรง จะงงละ สาธุ เจ้า เปิดวิทยุดังอะ งงอะ เอา เจริญปอน จะไปเปิดดังคะเจ้น เจริญปอน นมัสการเจ้า โทรจากตี้ไหน ใค่ถามปัญหาหน่อย อ้าว โทรจากตางใด อัน เออ อย่างดักแสบ อันหยัง โทรจากไหน โทรจากบ้านโฮ่งเจ้า บ้านโฮ่ง เอา ถามมาเลย ถาม ใค่ถามอัน ตะก่อนนะ ลูกบ่าวนะ บวชหื้อปู่หื้อย่า ตั้งแต่อายุอัน 7 ขวบละ ย่ามาต๋ายอัน แถมก็บวชแถม ไอ้ต๋าต๋ายก็บวชแถม ยายต๋ายก็บวชแถม แล้วก็พอดีป้อมาต๋ายแล้วมันบ่ได้บวช มันจะเป๋นจะใดฮะ ก็บ่เป๋นหยัง ด้วยภาระหน้าตี้เนาะ เจ้า บวชจุงก่ะ บวชจุง แล้วเดี๋ยวนี้เขาอายุเต้าใด เดี๋ยวนี้ 40 โอ้ ป๋ายละ หน้าตี้ก๋านงานมันรัดตั๋ว มันบวชบ่ได้ก็ไปทำงานอย่างอื่น กตัญญูด้านอื่นเนาะ เจ้า แล้วก็บวช บวชหื้ออัน ป้อแม่แล้วนะ อายุ 20 อะ บวชแล้ว เออ บวชไปแล้ว ต๋อนป้อต๋ายนี่บ่ได้บวช เออ อันนั้นก็บวชไปแล้วลูก บ่เป๋นหยังเน่อ บ่เป๋นหยังก่ะ บ่เป๋นหยังอะ โอ้ แล้วมีลูกคนเดียวแล้ว มันว่าถ้าป้อต๋ายแล้วมันบวชแล้วมันบ่มีใผจัดก๋านเนี่ย เออ ก็นั่นก่ะ เฮาก็ไปแสดงความกตัญญู ไปจัดก๋านธุระด้านอื่นไปก็ดี ก็บ่เป๋นหยัง อ๋อ เออ ไปบวชเหียมันยากอะ มันยาก จัดก๋านจัดงานมันยากอะ เน่อ เจ้า บ่เป๋นหยังอะเน่อ เจ้า เออ ฟังชัดดีก่อนี่ ชัดดีเจ้า คลื่นหยัง ห้วยตองสักนี่ก่ะ เฟิง 104 อะเจ้า อ๋อ 104 ฝายหินนี่นะ โอ้ เจ้า ฝายหินนี่ ยินดี สาธุ สาธุ เจริญปอน เหลือแหม 2 นาที โอ้ บ่ตันแล้วก่ะ โอ้ โอ้ ตันก่ะ อู้นี่ลูก ตันก่ะ จะมีกลอนหน่อยเดียว ว่าจะตันนี่ก่ะ โอ้ กลอนนี่บ่ตันเนาะ มันจะหมดแล้ว เจ้า หมดเวลา เจ้า เอาไว้ต๋อน 2 ปู้นนะ เน่อ เอาไปตังตุ๊ลุงยองปู้นเน่อ เจ้า ตุ๊ลุงยองเปิ้นชอบ เปิ้นโอ้ ม่วน ยายพร เอากลอนมาเหมาะอี้เนาะ โมทนาเน่อ ยายพร จะหมดเวลาแล้วเนาะ เออ มันหมดแล้วนะ เจ้า นมัสก๋านเจ้า เอาฮอมๆ ไปตี้ตุ๊ลุงยองนะ กลอนยายพรนี่ม่วน เอาไปตังตุ๊ลุงยองปู้น โอ้ ชอบ ตุ๊ลุงเปิ้นชอบ กลอนกาหยังกานี่นะ คลายเครียดไป เอาสายสุดท้าย เดี๋ยวจะลาแล้ว 0998366322 เจริญปอน ตังเมืองน่านบ่หันมาแต่โลนี่ ฮะ เจริญปอน ติดแล้ว สุดท้ายละเน่อ เจ้า เจ้า ไหว้สาเจ้า อยู่สันทรายนางเหลียวเจ้า อ๋อ สันทราย ฟังชัดเจนดี เจ้า ฟังอยู่ตลอดนะเจ้า ชัดเจนดีเนาะ ปี๋นี้หนาวแก่ หนาว ห้ามสั่งขี้มูกใส่ไมค์เน่อ เออ เออ มันเย็น มันจ๋ามเนาะ เจ้า รักษาสุขภาพนะ สุขภาพ ท่าน เออ ยินดีเน่อ เจ้า สาธุ เจ้า สาธุ เอาละ บางทีก็ห้ามบ่ได้ มันจ๋ามเนาะ เอา มีก็เอาไว้ช่วงตี้สอง ต่อไปก็จะลาตี้ 89.5 บ้านทุ่งเรดิโอ อนุโมทนาเน่อ เดี๋ยวไปทวนสายตี้ชั่วโมงตี้สองปู้น ขอบคุณ 89.50 ฟังรายนี้ไปไหนเตื้อ พักสักกำก่อน เจริญ